ॐ दन्ताञ्चलेन धरणीतलमुन्नमय्य पातालकेलिषु धृतादिवराहलीलम् उल्लाघनोत्फणफणाधरगीयमानक्रीडावदानमिभराजमुखं नमामि उदीर्णरागप्रतिरोधकं जनैः अभीक्ष्णमक्षुण्णतयातिदुर्गमम् उपेयुषो मोक्षपथं मनस्विनः त्वमग्रभूमिः निरपाय संश्रया उपर्युपरी अद्य भुवोऽपि पूरुषान् विहाय ये ते सुतमित्यनुक्रमात् गिरस्त्वदेकैकगुणावधीप्सया सदा स्थिता नोद्यमतोऽतिशेरते न भारतीमेऽङ्गमृषोपलक्ष्यते न वा क्वचिन्मे मनसो मृषागतिः न मे ऋषीकाणि चलन्त्य सत्त्वथे यन्मे हृद उत्कण्ठ्यवताधृतो हरिः प्रचोदिता येन पुरा सरस्वती वितन्वता जस्य सतीं स्मृतिं हृदि स्वलक्षणा प्रादुर्भूत् किल स्यतः स मे ऋषीणां शभः प्रसीदताम् भूतैर्महद्भिर्यैमाः पुरो विभुः निर्मायसे ते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृषीष्ट भगवान् वचांसि मे व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मणे वासिष्ठाय नमो नमः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् विद्याकैरव नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् विद्याकैरवकौमुदीं श्रुतिशिरश्रुतिशिरस्सीमन्तमुक्तावलीं दारान् पद्मभुवः त्रिलोकजननीं वन्दे गिरां देवतां यत्पादाब्जनमस्क्रिया सुकृतीनां सारस्वतप्रक्रिया बीजन्यासभुवो भवन्ति कवितानाट्यैकजीवा तव यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरायुहाव पुत्रेति तन्मयतयातरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि वंशी विभूषितकरात् नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरमिन्दनेत्रात् कृष्णात्वरं किमपि तत्त्वमहं न जाने उच्चैरस्यति मन्दतामरसतां जाग्रत्कलङ्कैरवध्वं संहस्तयते च या सुमनसा मुल्लासिनी मानसे धृष्टोद्यन्मदनाशनार्चिरमलालोकत्रयीदर्शिका सा नेत्रत्रितयीव खण्डपरशोः वाग्देवता दिव्यतात् अतिस्फुटप्रतिनवशारदम्बुदप्रतिक्रिया निपुणवपुष्टया त्वया अति
क्रमज्जलधर वेलमानसं प्रतिस्फुटं प्रतिनवमप्यहो कृतं विधुन्वती वृण्वती सरसपदार्थसञ्चयान् विधुन्वती कपटकदम्बमं हसां कुमुद्वती सुखविवचोमृताम्भसां सरस्वती श्रुतिमहतां महीयतां शारदनीरदेन्दुघनसारपटीरमराणमल्लिकाहारतुषारफेनरजताचलकाशफणीश कुन्दमन्दारसुधापयोधिसिततामरसामरवाहिनी शुभाकारतनुप्पुनिन्नुमदिगानगननडुविल्वु भारती भारत भारती शुभग भस्ति जयम्बुन जयसि घोर संसार विकार संतमसजाल विजृंभमुवापि सूरिचेतोरुचिराब्जबोधनरतुंडगुदिव्यु पराशरात्मजाम्भोरुहमित्रुगल्तु मुनिपूजितु भूरिशो विराजितुन् श्री कैवल्यपदम्बुजैरुटकुनै चिन्तिं चदन् लोकरक्षैकारम्भकु भक्तपालनकलासंरम्भकुन्दानवोद्रेकस्तम्भकु केळिलोलविलसदृग्जालसम्भूतनानाकञ्जातभवण्डभण्डकु महानन्दाङ्गनडिम्भकुन् श्रीमद् भागवतों द्वितीय स्कंधों चतुर्थाध्यायम मन चुपकोबोतुनाम पदव सारी रिकॉर्डिंग संभव अवुतुन्नदी इंत पूर्वमु मनमु मूडव अध्यायंलो अनेक विधमुलैन कोरिकलु కోరికలను నెరవేర్చుకునేటందుకు ఏ ఏ దేవతలను ఉపాసింపవలసి ఉన్నాము ఆ విషయములన్నీ చెప్పబడినవి. ఈ విషయంలో మనము గ్రహించుకోవలసిన ఒక ముఖ్యమైన బిందువు అంటే పాయింట్ ఏమిటనగా, కోరికలను నెరవేర్చుకునటమే కాకుండా అనర్థ నివృత్తి అనేది ఒకటి ఉన్నది. అనర్థములను సంకటములను ఆపదలను తొలగించుకొనుట కూడా వేదమంత్రములందు మనకు ఉపాయములు చెప్పబడి ఉన్నాయి. ఉదాహరణకి అతివృష్టి నుండి సంరక్షణ చేసుకోవచ్చు, దారిద్ర్యమును తొలగించుకోవచ్చును, అనావృష్టి నుండి రక్షణ చేసుకోవచ్చును, జ్వరమును తొలగించుకోవచ్చును. అనేక విధములైన ఆపదలు సంకటములు ఉన్నప్పుడు వాటి నుండి సంరక్షణ కోసము మనము వైదిక ధర్మమును ఆశ్రయించగలము. ఈ విషయంలో నిశ్చలానంద సరస్వతి స్వామిని పూరి శంకరాచార్యుల వారు జగద్గురు గోవర్ధన పీఠాధీశ్వరులు వారు హైదరాబాద్ వేం చేసినప్పుడు ఢంకా బజాయించి గట్టిగా నొక్కి చెప్పారు. అనేక విధములైన మనోరథములు నెరవేర్చుకునేందుకు హామీ ఇచ్చేటువంటి ఒకేనొక వైదిక ధర్మము ఈ భూమండలం మీద ఉన్నది, దీనిని మీరు మర్చిపోవద్దు అన్నారు. మళ్ళీ నేను చెబుతూ ఉంటాను, సెల్ఫ్ అవేర్నెస్ అనేది చాలా అవసరము. మనకున్న గుణమును భాగ్యమును గుర్తించుకోలేక అనేక దేవతలతో మనము విసుగెత్తిపోతున్నామండి అని మనమే అంటూ ఉంటాం. సరే ఇతరులు మన వెక్కిరించుతున్నారేమో అని మనమే భయపడుతూ ఉంటాం. ఈ తెలుగు తక్కువ ధనాన్ని మనము వదులుకోవాల్సిందని చెప్పేసి నేను మనవి చేసుకుంటున్నాను. స్వయం సమృద్ధమైనది, సెల్ఫ్ సఫిషియెంట్ అయినటువంటిది ఈ హిందూ సనాతన వైదిక ధర్మం అనేది. దీనిని ఇంత నొక్కి చెబుతున్నాను ఎందువల్ల అంటే, ఎవరైతే మహానుభావులు
అతివృష్టిని తొలగించి వరదలను ఆపగలిగినారో వారు దేశభక్తి శూన్యులై ఉన్నారు. దేశభక్తికి వాళ్ళకి పట్టదు. నేను వారిని రూదును. ఇప్పుడు దేశంలో వరదలు వస్తున్నాయని చూస్తున్నాం టీవీలో. కానీ ఎవరైతే దేశభక్తులము అనుకుంటున్నారో వాళ్ళకి దైవభక్తితో పని లేకుండా ఉన్నది. దైవభక్తితో పని లేకుండా ఉన్నదంటే గుడిలోకి వెళ్ళొచ్చును, ప్రదక్షిణాలు చేయవచ్చును, ఆ సంగతి వేరు. నేను చెప్పేదానిలో ఉద్దేశం ఏంటంటే, మంత్రశక్తి కలిగిన మహానుభావుల దగ్గరికి వెళ్ళి దేశక్షేమం కోసం మీరు హోమాలు చేయండి, జపాలు చేయండి అని అడగడం వాళ్ళకి చేత కాదు. ఈ విధంగా మన దేశ ప్రజల క్షేమమును విచారించదలిచినట్లయితే దేశభక్తికి దైవభక్తికి విరోధం అనేది ప్రబలంగా ఉన్నది. దీన్ని మనం ఎప్పుడు తొలగించుకోగలమా అని నాలాంటి వాళ్ళు కొంతమంది ఆరాటపడుతూ ఉంటారు. ఈ విధంగా అనర్థ నివృత్తి కోసం కూడా మనము ఈ వైదిక ధర్మమును ఆశ్రయించవలసి ఉన్నాము. అనర్థ నివృత్తి కాకుండా సమస్త మనోరథ సిద్ధి కూడా దీనిని మించినటువంటి ఆశ్రయము లేదు అని చెప్పి మనం గ్రహ సూతుల వారు చెబుతున్నారు. శిశుక యోగేంద్రుని యొక్క మాటలను విన్న తర్వాత పరీక్షణ మహారాజు అంతకంటే కూడా ఇదివరకంటే కూడా దృఢమైన భక్తిభావమును శరణాగతి బుద్ధిని శ్రీకృష్ణుని యందు తత్పరంగా చేసుకున్నాడు. అటు తర్వాత తనకు అతి ప్రియ వస్తువైనటువంటి భార్యాపుత్రులు, ఇల్లు, వాకిలి, పశువులు, ద్రవ్యము, బంధువులు, రాజ్యము, వీటన్నింటి మీద ఉన్న మమకారాన్ని పూర్తిగా తెగదంపులు చేసుకున్నాడు. సూతుల వారు చెబుతున్నారు, శౌనక మహర్షి మీరేమి ప్రశ్న అడిగి ఉన్నారో దానినే పరీక్షణ మహారాజు శిశుకుల వారిని అడిగి ఉన్నారు. దాని ఆ క్రమం ప్రకారమే నేను మీకు వినిపించబోతున్నాను. పరీక్షణ మహారాజు ఏమడిగారంటే, ఓ మహానుభావ, నువ్వు సర్వజ్ఞుడవు, నీ మీ యొక్క మాటలను విన్న తర్వాత నా యొక్క అజ్ఞానం పటాపంచలవుతున్నది, మళ్ళీ కూడా ఇంకా ఎక్కువగా తెలుసుకోవాలని కుతూహలంతో ఉన్నాను. ఏమిటి నేను తెలుసుకోదలిచింది అంటే, పరమాత్మ ఈ విశ్వమును ఏ విధంగా సృష్టించాడు, ఏ విధంగా సంరక్షణ చేస్తున్నాడు, ఏ విధంగా మరలా విలీనం చేసుకుంటున్నాడు, ఏ ఏ శక్తిని ఆశ్రయించిన వాడై ఆ మహానుభావుడు తను క్రీడామాత్రంగా సృష్టి స్థితులేములు చేస్తున్నాడు, భగవంతుని యొక్క అద్భుతమైన కర్మలను కర్మల వలన ఉద్భవించినటువంటి మాయా విలాసాన్ని చెప్పటము మనస్సుకు అందని విషయమని తెలుస్తున్నది. ప్రకృతి యొక్క గుణములోనే సత్వరజస్ తమస్సులను మూడు, వీటిని క్రమం ఒకదాని తర్వాత ఒకటి క్రమముగా దాని యొక్క ఫలితమును సృష్టించుతున్నాడా, అన్నింటినీ కలిపి ఒకేసారి చేస్తున్నాడా, ఆ విషయం మాకు తెలియజేయవలసింది. ఈ సందేహం నాకు నివృత్తి చేయవలసింది. మీరు శ్రోత్రియం బ్రహ్మనిష్టం అని వేదం చెప్పినట్లుగా వేదశాస్త్రమునందు పారాయణులై ఉన్నారు, అంతేకాకుండా విజ్ఞానమునందు కూడా నిష్ణాతులై ఉన్నారు. జ్ఞానము విజ్ఞానము రెండు ఉన్నాయి. జ్ఞానమునగా థియరీ, విజ్ఞానమునగా ప్రాక్టికల్స్ అనుభవజ్ఞం. దానిని ఆత్మసాత్తుగా చేసుకోవటం, అబ్జర్వ్ చేసుకుని స్వతంత్రముగా స్వానుభవం చేత ఉత్తీర్ణుడు కావటాన్ని విజ్ఞానం ఉన్నారు. ఓ సుఖదేవ, మీరు రెండింటిందును జ్ఞాన విజ్ఞానములందు ఆరితేరిన వారు కాబట్టి నా సంశయ నివృత్తి చేయవలసింది అని శ్రీశుకుల వారిని పరీక్షణ మహారాజు ప్రశ్నించాడు. సూతుల వారు చెప్పినప్పుడు చెబుతున్నారు, ఎప్పుడైతే పరీక్షణ మహారాజు చక్కగా మంచి శ్రద్ధాభక్తులతో విధంగా ప్రశ్నించాడో శ్రీశుకుల వారు సమాధానం చెప్పడానికి ఉపక్రమం చేశారయ్యా. ఆయన పరమ సంతోషంతో ఒకసారి తనకు పరమ గురువు అయినటువంటి పరాత్పర గురువు, అందరికీ ఆదిగురు అయినటువంటి నారాయణుని మహావిష్ణుని స్మరణం చేసుకుని
ప్రార్థన చేస్తున్నాడు. ఏ మహానుభావుడైతే సృష్టి స్థితులు ఏమను లీలామాత్రంగా చేస్తున్నాడో, ప్రజల యొక్క హృదయాంతరాళమునందు ప్రేరకుడుగా ఉండి ఎవరి కనిపించకుండా నటన చేస్తున్నాడో, సత్పురుషుల యొక్క పాపములను ఎవరైతే క్షణం చేస్తూ ఉంటాడో, అసత్పురుషులు ఎవరైతే ఉన్నారో వాళ్ళకి దుర్విభావ్యుడై అందకుండా ఉంటున్నాడో, ఎవరైతే పారమహంస ఆశ్రమం సన్యాసులుగై ఏ సంరక్షణ కింద ఉండకుండా భిక్షుకులై సంచారం చేస్తూ ఉంటారో, వాళ్ళు తను ఆశ్రయించి ఉన్నారని గ్రహించుకున్నవాడై ఏ మహానుభావుడైతే వాళ్ళని సంరక్షణ చేస్తూ వాళ్ళకి కావలసిన ఆహార విహారములను అనుగ్రహించుతున్నాడో, అటువంటి మహానుభావుడు సాత్వత వశమునందు అవతరించున్నాడు కదా శ్రీకృష్ణ పరబ్రహ్మమూర్తిగా. అటువంటి ఆ మహానుభావుకు నేను నమస్కారం చేస్తున్నాను. ఆయన భగవన్ కస్మిన్ ప్రతిష్ఠిత ఇది అని ఉపనిషత్తులో వచ్చింది, స్వే మహిమ్ని. అంచేతనే ఆయన స్వరాట్ అన్నారు. ఏ మహానుభావుడు సాత్వత వశభూషణుడు స్వరాట్ అయ్యి పరబ్రహ్మయందు స్వయంగా రమించుతున్నాడో, యమని యొక్క సంకీర్తనము, స్మరణము, దర్శనము, నమస్కారము, శ్రవణము, పూజనము సమస్త పాపక్షయం చేస్తుందో, అటువంటి కళ్యాణప్రదమైన శ్రవణం కలిగినటువంటి మహానుభావునకు నమస్కారము, మళ్ళా నమస్కారము. ఏ బుద్ధిమంతులైన వాళ్ళు భగవంతుని యొక్క చరణములను ఆశ్రయించిన వాళ్ళై గతక్లమాహ ఏమాత్రము శ్రమ లేకుండా సుఖంగా బ్రహ్మజ్ఞానమును సంపాదించగలుగుతున్నారో, అటువంటి మహానుభావునకు సుభద్రశ్రవసే నమో నమః అని దీనిలో 13 శ్లోకాలు వస్తున్నాయి. చాలా అద్భుతమైన వర్ణనపరమైన గురుభక్తి పరాయణమైన శ్లోకములను మనం గానం చేసుకోబోతున్నాం. ఏ భగవంతునకు సమర్పణం చేయకుండా మంత్రములను బలించిన గొప్ప సత్కీర్తన సంపాదించిన దానపరాయణులైన తపస్సులు చేసిన ఇవన్నీ కూడా ఎవని పాదములను ఆశ్రయించి భక్తితో సమర్పణం చేయని పక్షంలో ఇవన్నీ కూడా నిష్ప్రయోజనమైపోతాయో, అటువంటి మహానుభావులకు నమస్కారము. ఆత్మవంతులైన మహానుభావులకు ఎవడైతే అధీశ్వరుడై ఉన్నాడో, ఆయన ఎవడైతే త్రయమయుడో, ధర్మమయుడో, తపోమయుడో, చతుర్ముఖ బ్రహ్మ శివుడు లాంటి వాళ్ళు కూడా ఎవరినైతే పూజించుతూ ఉంటారో, అటువంటి భగవంతుడు నా విషయంలో ప్రసన్నుడు అవుగునుగాక. ఏ భగవంతుని యొక్క పాదారవిందములు ధ్యానం చేసి సత్పురుషులైన వాళ్ళు తత్వజ్ఞానాన్ని పొందగలుగుతున్నారో, అటువంటి ముకుందుడు ప్రసన్నుడగునుగాక. ఏ భగవంతుడు చతుర్ముఖ బ్రహ్మ యొక్క హృదయమునందు ఉన్నవాడై వేదము అనేటువంటి వాక్కును ప్రేరణ చేసి సమస్త లోకక్షేమమును సంరక్షణ చేయగలుగుతున్నాడో, అటువంటి ఋషిశ్రేష్ఠుడైనటువంటి నారాయణుడు ప్రసన్నుడగునుగాక. పంచభూతముల చేత సమస్త జీవరాశిని సృష్టించి అద్భుతములనగా ప్రాణులు, ఆ ప్రాణుల యొక్క శరీరమునందు తాను చేరినవాడై పురుష అనిపించుకుంటున్నాడు. పురుషుడు అనిపించుకుని ఆ పురుషుడు ఏం చేస్తున్నాడే అంటే ఆ శరీరమునందు సమస్త భోగములను స్వీకరిస్తున్నాడు. స్వీకరించి తాను సృష్టించినటువంటి జగత్తును తానే స్వాహ చేస్తున్నాడు. ఏకో విష్ణు మహద్భూతం పృథగ్భూతాన్యనేకశ త్రీలోకాన్ వ్యాప్య భూతాత్మ ముల్లోకములందు వ్యాపించి ఉన్నాడాయన భుంక్తే విశ్వభుగవ్యేహ. మళ్ళీ ముల్లోకములను సమస్త భోగములను అనుభవించి స్వాహ చేసేది కూడా ఆయనే సుమా అని విశ్వాసనామ స్తోత్రంలోని శ్లోకము ఇక్కడ చక్కగా అన్వయమవుతున్నది. అటువంటి భగవంతుడు నా వాక్కులను ప్రేరణ చేయుగాక.
చతుర్ముఖ బ్రహ్మ హృదయమునందు ఎవడైతే ఉండి కూర్చుండి వేదరూపమైన వాక్కును ప్రేరణ చేస్తున్నాడో ఆ భగవంతుడే నా హృదయమునందు కూడా ఉన్నాడు కాబట్టి నా చేత కూడా భాగవతమును చెప్పించునుగాక అటువంటి వాసుదేవునకు నమస్కారం చేస్తున్నాను ఏ వాసుదేవుడైతే వ్యాస మహర్షి రూపంగా మహాభారత భాగవతాది రచన చేసి సమస్త లోకానికి క్షేమం కలిగజేశాడో ఆయనకు నమస్కారము అని తన తండ్రి గురువు కూడా అయినటువంటి వ్యాసుల వారిని కూడా స్మరించుకుని నమస్కారం చేస్తున్నాడు వ్యాస భగవానుడు భగవంతుని యొక్క అవతారములలో కళావతారం కింద వస్తాడని భాగవతం వేదవ్యాసుల వారు తనకు గురువు అయిన గురువు కాబట్టి వారిని కూడా ఈ భగవంతుని స్మరణ చేసే ప్రకారములో మర్చిపోకుండా తండ్రి గురువు అయిన వేదవ్యాసుల వారికి నమస్కారం చేస్తున్నాడు దీనిలో మనకు లభ్యమైనటువంటి మహాభాగ్యం ఏంటంటే జగద్గురు అయిన మహావిష్ణు నారాయణుడు గురు దైవము గురువేమో వేదవ్యాసులు వారు వీరిద్దరికీ భేదము లేదు వేదవ్యాసులు కూడా భగవంతుని యొక్క అవతారం కాబట్టి ఇది మన వైదిక ధర్మంలో ఉన్నటువంటి అద్భుతమైన సౌకర్యం ఇతరత్ర మీకు భగవంతుడు గొప్ప మీ గురుగారు గొప్ప అని అడిగితే తగ్గి వాళ్ళు సమాధానం చెప్పడం వాళ్ళు చాలా కష్టంగా ఉంటుంది అటువంటి లేని ఏమీ భేదమే లేదు ఈశ్వరో గురురాత్మేతి మూర్తిత్ర విభాగనేని శంకరాచార్యుల వారు చెప్పిన శ్లోకం ఇక్కడ చక్కగా అన్వయమవుతున్నది ఒకే ఒక వస్తువు ఆత్మగా గురువుగా ఈశ్వరుడిగా ఉన్నది కాబట్టి ఈశ్వరుడే గురు రూపంగా వచ్చి ఉపదేశం చేస్తున్నాడు అని గ్రహించుకున్న మహాపురుషుడు కాబట్టి శిశుకుల వారు మహావిష్ణువును స్మరించారు ఎందువల్ల చతుశ్లోకి భాగవతం మనం చెప్పుకోబోతున్నాం నవమాధ్యాయంలో ఆ చతుశ్లోకి భాగవతాన్ని నారాయణుడు బ్రహ్మదేవునికి ఉపదేశించితే బ్రహ్మదేవుడు నారదుల వారికి నారదుల వారేమో వ్యాసుల వారికి వ్యాసుల వారేమో శిశుకల వారికి ఉపదేశించారు కాబట్టి గురుస్మరణం చేయవలసిన ధర్మం ఉన్నది కాబట్టి ఆ గురువు ఆదిగురు ఎవరై అంటే నారాయణుడు ఆయనే భగవంతుడు కాబట్టి భగవంతునికు గురువునికు భేదం లేదు భేదంలోని గ్రహించుకున్నప్పుడు తాను కూడా భగవంతుడే అని గ్రహించుకోగలుగుతున్నాడు ఈ విధంగా అద్భుతమైన అద్వైత ధర్మం సిద్ధాంత సామరస్యంతో శ్రీమద్భాగవతం విరాజమానమవుతున్నది ఈ విధంగా శ్రీశుకుల వారు ఈ అధ్యాయమునందు తస్మై సుభద్రశ్రవస్య నమో నమో నమః అని చాలా అద్భుతమైన మంజులమైన శ్లోకములను అనుగ్రహించారు ఆ శ్లోకములను మనం గానం చేసుకుని మనం ఈ చతుర్థ అధ్యాయాన్ని సమాప్తం చేసుకోబోతున్నాం ఈ సందర్భంలో ముఖ్యమైన విషయం ఏనగా ఇవాళ మాస శివరాత్రి గురువారము ఇంకా ముఖ్య విషయం ఏమిటి అనగా జీవితంలో షడశీతి పుణ్యకాలము ఆరంభమైనది సుమారు సంవత్సరం క్రితం గురుబ్రహ్మ గురుర్విష్ణు అనే శ్లోకాన్ని ఆరంభం చేసుకుని మనం ప్రవచనములను ప్రసంగములను చేయడం ఆరంభం చేశాం ఆ తర్వాత అధ్యాపన పద్ధతులను గురించి చెప్పుకున్నాం ఆ తర్వాత శ్రీమద్భాగవతం ప్రథమ స్కంధాన్ని చెప్పుకున్నాం ఆ తర్వాత శ్రీమద్ రామాయణాన్ని ఎక్స్టెంపో స్పీచెస్ 24తో పూర్తి చేసుకున్నాం ఆ తర్వాత మళ్ళీ ద్వితీయ స్కంధం ఆరంభం చేసుకుని ఇవాళ నాలుగవ అధ్యాయాన్ని పూర్తి చేసుకోగలుగుతున్నాం యదక్షర పదభ్రష్టం మాత్రాహీనంతు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవ నారాయణ నమోస్తుతే ఈ సంవత్సర కాలమునందు మనము కృతార్థులమే అయినప్పటికీ కూడా వయోభారం వల్ల మనుష్య ధర్మమునకు లోకు అయిపోయి పొరపాట్లు గ్రహపాట్లు నా చెప్పిన వాటిలో వచ్చి ఉండవచ్చును తప్పకుండా వచ్చి నేను గుర్తుంచుకుంటున్నాను కానీ నేను అసహాయుడునై ఉన్నాను వార్ధక్యం చేత కాబట్టి యదక్షర పదభ్రష్టం మాత్రాహంతు యద్వేత్
తత్సర్వం క్షమ్యతాం దేవ నారాయణ నమోస్తుతే అనే శ్లోకాన్ని స్మరణం చేస్తున్నాను. ఈ సంవత్సరం అంతా చెప్పిన వాటిలో ఉన్న దోషములన్నింటిని కూడా భగవంతుడు క్షమించుగాక. ఇదే శ్లోకమును రాబోయే కాలంలో కూడా మనం అన్వయించుకుని భగవంతుని శరణు పొందిన వాళ్ళమై మన అపరాధములను ఆయన క్షమించేటట్టుగా ప్రార్థన చేసుకుంటున్నాం. ఇప్పుడు చతుర్థాధ్యాయాన్ని మనం పారాయణ చేసుకోబోతున్నాం. సూత ఉవాచ వైయాసకేరితి వచ తత్వనిశ్చయమాత్మన ఉపధాయమతిం కృష్ణే ఔత్తరేయ సతీం యథాత్ ఆత్మజాయ సుతాకార పశుద్రవణ బంధుషు రాజ్యే చావికలే నిత్యం నిరూఢాం మమతాం జహౌ పప్రచ్చచేమమేవార్థం యన్మాం పృచ్ఛథ సత్తమాః కృష్ణానుభావశ్రవణే శ్రద్ధధానో మహామనాః సంస్థాం విజ్ఞాయ సన్యస్య కర్మత్రయవర్గికంచయతు వాసుదేవే భగవతి ఆత్మభావం దృఢం గతః. రాజోవాచ సమీచీనం వచో బ్రహ్మన్ సర్వజ్ఞస్య తవానఖ తమో విశీర్యతే మహ్యం హరే కథయతః కథాం భూయేవ విత్సామి భగవాన్ ఆత్మమాయయా యథేదం సృజతే విశ్వం దుర్విభావ్యమనీశ్వరైః యథా గోపాయతి విశ్వం యథా సంయచ్ఛతే పునః యాం యాం శక్తిముపాశ్రిత్య పురుశక్తి పరఃపుమాన్ ఆత్మానం క్రీడయన్ క్రీడన్ కరోతి వికరోతి చ నూనం భగవతో బ్రహ్మన్ హరేరద్భుతకర్మణః దుర్విభావ్యమివాభాతి కవిభిశ్చాపి చేష్టితం యథా గుణాస్తు ప్రకృతే యుగపత్క్రమశోపి వా విభర్తి భూరిశస్త్వే కా కుర్వన్ కర్మాణి జన్మభి విచికిత్సితమేతన్మే బ్రవీతు భగవాన్ యథా శాబ్దే బ్రహ్మణి నిష్ణాతః పరస్మింశ్చ భవాన్ ఖలు. సూత ఉవాచ ఇత్యుపామంత్రితో రాజ్ఞా గుణానుకథనే హరే ఋషికేశమనుస్మృత్యా ప్రతివక్తుం ప్రతక్రమే. శ్రీశుక ఉవాచ నమః పరస్మై పురుషాయ భూయసే సదుద్భవస్థాన నిరోధలీలయా గృహీతశక్తిత్రదయాయ దేహినాం అంతర్భవాయానుపలక్ష్యవర్త్మనే భూయో నమః సద్వృజనచ్ఛిదే సతాం అసంభవాయాఖిల సత్వమూర్తయే పుంసాం పునః పరమహంస్యాశ్రమే వ్యవస్థితాన మనుమృగ్యదాశుషే. నమో నమస్తేస్తు ఋషభాయ సాత్వతాం విదూరకాష్ఠాయ ముహుక్కుయోగినాం నిరస్తసామ్యాతిశయేన రాధస స్వధామని బ్రహ్మణిరం సితే నమః. యత్కీర్తనం యత్స్మరణం యదీక్షణం యద్వందనం యచ్చ్రవణం యదర్హణం లోకస్య సద్యో విధునోతి కల్మషం తస్మై సుభద్రశ్రవసే నమో నమః. విచక్షణాయచ్చరణోపసాదనాత్ సంగం యదశోభయతోంతరాత్మనః బిందంతి హి బ్రహ్మగతిం గతక్రమాః తస్మై సుభద్రశ్రవసే నమో నమః. తపస్వినో ధనపరాయశస్వినో మనస్వినో మంత్రవిదస్సు మంగళాః క్షేమం దవిందంతి వినాయ దర్పణం తస్మై సుభద్రశ్రవసే నమో నమః. కిరాతహూణంధ్రపుళిందపుల్కసాభీరగంగాయమనాః కసాదయః యేన్యే చ పాపా ఇదుపాశ్రయాశ్రయాః శుద్ధ్యంతి తస్మై ప్రభువిష్ణవే నమః. స ఏష ఆత్మాత్మవతామధీశ్వరస్త్రయీమయో ధర్మమయస్తపోమయః కతవ్యలీకైహ్యజశంకరాదిభిః వితర్క్యలింగో భగవాన్ ప్రసీదతాం. శ్రియఃపతిః యజ్ఞపతిః ప్రజాపతిః ధియాంపతిర్లోకపతిర్ధరాపతిః పతిర్గతిశ్చ అంధకవృష్ణిసాత్మతాం ప్రసీదతాం మే భగవాన్ సతాంగతిః సతాంపతిః. యదంఘ్రి అనుధ్యాన సమాధి ధౌతయా విధయాను పశ్యంతి తత్వమాత్మనః వదంతి చైతత్కవయో యథారుచం సమే ముకుందో భగవాన్ ప్రసీదతాం. ప్రచోదితాయేన పురా సరస్వతీ వితన్వతాజస్య సతీం స్మృతిం హృది స్వలక్షణా ప్రాదురభూత్ విలాస్యతః సమే ఋషీణాం ఋషభః ప్రసీదతాం. భూతేర్మహద్భిర్యేమాః పురోయుః నిర్మాయసేతే యదమూషు పూరుషః భుక్తే గుణాన్ షోడశ షోడశాత్మకః సోలంకృషిష్ట భగవాన్ వచాంసి మే.
నమస్తస్మై భగవతే వాసుదేవాయ వేధసే పుపుర్జ్ఞానమయం సోమ్యాః జన్ముఖాంబురుహాసవం. ఏతదేవాత్మభూవరాజన్ నారదాయ ఉపృచ్యతే వేదగర్భోభ్యదాత్ సాక్షాత్ యదాహ హరిరాత్మనః. శ్రీమద్భాగవతే మహాపురాణే పారమహంస్యాం సంహితాయాం ద్వితీయస్కంధే యుర్ధోధ్యాయః నారద ఉవాచ దేవదేవ నమస్తేస్తు భూతభావన పూర్వజ తద్విజానేహి అజ్ఞానం ఆత్మతత్వం దర్శనం ఉపనయతు మంగళం న సకల జగన్మంగళాలయ శ్రీమాన్ దినకర కిరణ నిబోధిత నవనళిన దళయ క్షణో రామ నమో భగవతే వాసుదేవాయ. శ్లోకాశ్రమస్థాసుకునో భవంతు.